층간소음 해결 꿀팁. 층간소음 스트레스 때문에 서로들 간에 스트레스 받고 보복하고 그러는데 그렇게 할 필요 없다. 우선 네가 여러가지 유형별로 네가 하기 쉬운 거 하나만 골라봐라. 1번 후드티 or 우비. 포인트는 눈빛이다. 흐리멍텅 or 초점 없는 눈빛을 지속적으로 유지. 2번 눈을 완전히 가리는 내리는 앞머리. 머리는 감지 말고 가라. 떡져 있으면 더 좋다. 3번 번거지 모자 마스크. 포인트는 반쯤 가린 눈이다. 여기까지 네가 편한 스타일을 골랐으면 미리 거울 보고 연습하고 가라. 옆집이든 윗집이든 아랫집이든 그 집 앞에 도착하면 초인종을 누르고 이렇게 어색하게 웃음 지으며 인터폰 화면을 쳐다봐라. 인터폰이 없는 집은 분명히 현관 방범 렌즈로 보기에 상관없다. 웃음 유지하고 롤캅 게이답게 친절히 인사해라. 그리고 한 가지 중요한 게 있는데 이 두 손은 약한 사람처럼 벌벌 떨면서 말해야 한다. 그럼 리얼 14한 타치 다시는 미친놈들이 안 날뛴다. 그리고 진지하게 받아들이면 안 됩니다.